10分間だけクラスで 자, 저희는 이제 일본 후쿠오카로 떠납니다. 설레는 마음을 갖고 떠나는 우리 정윤 여보의 뒷모습. 정윤 여보의 공항 패션. 자, 저희는 하카타역에 와 있습니다. 일본에서 제일 크다고 하는 역 중에 하나죠. 하카타역에 오시면은 모든 게 여기 다 있어요. 뭐 쇼핑부터 해갖고 먹거리부터 해갖고 많은 것들이 있습니다. 그래서 후쿠오카 오시면은 하카타역을 들리시는 분이 많죠. 저희 지금 밥 먹으러 가고 있는데 김승현 씨가 지금 길을 찾고 있어요. 근데 제 예감에는 한 번에 못 찾을 것 같은. 구글 맵을 이용하면 쉽게 찾아갈 수 있습니다. 네, 맵을 이용하면 쉽게 찾아갈 수 있는데 맵을 잘 못 보시는 것 같아요. 자꾸 이렇게 전에 빠지라는데 자꾸 한 번 더 가고 한 번 더 가고 해서 지금 결국에는 호텔 앞으로 왔거든요. 저희 묵는 호텔 앞으로. 왜 그렇게 된 건지. 계속 요 근처를 맴돌게 되는 건 아니겠죠? 아니요. 400m 뒤에 우측으로 진입합니다. 확실한가요? 네. 김승현 씨가 길을 좀 잘 못 찾는 경향이 있어서 제가 답답하니까 뺏어가지고 이제 줘봐 이러고서 하는데 제가 이번 여행은 그러지 않을 예정이에요. 헤매면 헤매는 대로 김승현 씨의 독립과 자립심을 키워주기 위해서. 외국에서 헤매는 거는 또 그렇게 나쁘진 않더라고요. 숨은 맛집도 찾을 수 있고 또 의외의 좋은 장소, 좋은 풍경을 또 볼 수 있기 때문에. 인생 많이 헤매셨죠? 네. 여기 좀 일본스럽죠? 일본스럽네요. 근데 한국 사람이 너무 많아서 청계천 온 줄 알았어요. 보니까 일본 사람들이 선배 되게 엄청 쳐다본다. 왜? 잘생겨서 그런가 봐. 일본에서 좀 먹히는 스타일인가? 일본에서도 강상김씨 보나? 아, 도착. 효탄스시 도착했습니다. 어머, 대기줄. 자, 저희는 효탄스시 줄 서서 왔는데 여기 보면은 일본식 메뉴도 있지만 친절하게 한국말로 되어 있는 메뉴를 주셨습니다. 나는 근데 고등어회도 한번 먹어보고 싶긴 하다. 스시 하나랑 고등어회랑 그렇게 한번 시켜볼까? 아니다. 스시를 2판 시켜. 스시 2판 진행시켜. 메뉴가 나왔습니다. 항공샷을 찍는 아저씨. 한번 먹어보겠습니다. 이타다키마스. 못 참고 짠해? 입이 마시지. 뭐부터 먹지? 뭐부터 먹을지 고민되네. 난 요거부터. 저는 장어. 참치. 입에서 녹아. 얘 줄 서서 먹자. 와. 게살 크로켓. 와. 무조건 시켜 먹어야 됩니다. 아니 이렇게 짜증이 났어. 너무 맛있어, 짱났어. 진실의 미간. 전 원래 참치 초밥 좋아하는데, 와, 조개 초밥, 와, 너무 맛있어. 네, 저희는 이제 나카스강 리버 크루즈를 이용하려고 왔습니다. 여기가 30분 간격으로 있는데요. 이 강을 따라서 이제 쭉 30분 정도 왕복을 해서 돌아오는 코스입니다. 예, 여기가 타는 곳인데, 여기 이제 직원분이 한국말을 할 줄 아셔갖고 편하게 티켓을 이미 끊어놨습니다. 저희가 이 배를 타려고 합니다. 1인당 1,500엔, 그러니까 15,000원 꼴인 거죠.
나카스강 이제 포장마차 거리. 反対側の西中洲ですね。 아, 예. こちらは高級志向のレストラン料亭が並んでおります。 그렇다는데. 아, 알아들을 수가 없네. 자, 하늘에는 뭐 약간 저녁 노을이 지려고 하네요. 나 클로즈업 잡지 마. 장 작가의 정수리는 배를 타고. 아, 여기 포장마차가 벌써 장사를 개시했네요. 中洲エリアの時から夜中の2時までですね。おいしいものが食べれ 감흥 ます。 없이 흔들어준다. 왜 외국인인 거 선배 되게 이태리 베니스 상인 같다. こちらですね、夜8時からの10分間だけプラスで 낚시하시는 분도 계시네요. 와, はい、 멋있다. 博多ポートタワーです。全長 와, 무슨 축제가 있나봐요. 와, 야끼소바다. 난리가 났습니다. 축제 현장. 뒤에 석양 좀 봐봐. 와, 그림 그린 것처럼 이렇게 뒤에 배경이 와 너무 이쁘지 않습니까? 와. 오늘 여기 무슨 날인가 봐요. 길거리 음식 축제하는 아, 느낌인데요. 그런 날인가? 뭐 공연도 많이 하고. 푸드트럭 같은 것도 막. 네. 안녕하세요. 같이 한번 아, 예, 예. 너무 재밌단다. 한국인 분들을 만나셨어요. 아, 사진 찍어주라고? 아, 네. TV에서 많이 봤어요. 안녕하세요. 저는 찍사입니다. 오늘 아버님도 잘 보고 있습니다. 예. 고맙습니다. 저희 이제 포장마차 거리, 나카스강의 포장마차 거리를, 와. 여기 아까 타던 배. 저게 이제 마지막 7시 배. 우리나라 밤도깨비 야시장. 네, 밤도깨비 야시장 같은 거죠. 여기 이렇게 바로 강이 이렇게 있는 느낌의 포장마차 거리인 거죠. 강뷰 보면서. 네. 자, 저희는 이제 저희 숙소에 왔는데 숙소 들어가기 전에 편의점 털이 한번 해보겠습니다. 패밀리마트, 일본 패밀리마트, 후쿠오카 패밀리마트 편의점 털기 들어가시죠. 저희 사실 오늘 이자카야를 가려다가 시간이 늦어서 실패했거든요. 그래서 편의점을 오늘 털고 있는 겁니다. 아, 이 주먹밥 맛있는데 명란젓. 아시다시피 김승현 씨가 편의점 엄청 좋아하잖아요. 한국에서도 가면 한 1시간씩 안 오는데 지금 일본 편의점은 신세계. 여기 종류 너무 많아. 너무 많아. 이거 뭐 오늘 내로 쇼핑 끝나겠어요? 눈 들어가요. 아 진짜 왜 저래? 저렇게 까분다는 거는 기분이 너무 좋다. 기분이가 너무 좋다. 아사히 슈퍼드라이도 사주세요. 네. 아사히 슈퍼드라이도 이게 요즘 엄청 핫한데 한국에 없어요. 이렇게 돼 있어. 따는 게. 자, 한번 이거 먼저 비주얼 한번 보여주세요. 딱 따갖고 저희가 또 보여드릴게요. 어떤 느낌인지. 소리가 명쾌하다. 이렇게 하면은 거품이 와. 이렇게 거품이 올라서 저도 한번 코카콜라 잭콕을 한번 같이 짠하고 먹어보도록 하겠습니다. 짠. 맛있고. 와, 이거 진짜 맛있네, 잭콕. 와, 이럴 거면은 굳이 타서 만들 필요가 없는데? 와, 뭔가 코카콜라 맛이 나는데 너무 코카콜라처럼 막 달거나 막 그러지 않고 술 맛도 나면서 와, 이거 진짜 저 이거 진짜 강추입니다. 꼭 한번 사서 드셔보세요. 와. 그 와중에 거품이 계속 올라가가지고 저는 맥주를 언제 먹을 수 있는 건가요? 거품이 계속 올라오는데 거품만 김승현 같은 맥주네. 거품이 많아.
저희는 어제 숙소에서 편의점 털기 야식을 해갖고 얼굴이 많이 부었습니다. 오늘 둘째 날인데 나오자마자 모닝커피 마시러 왔습니다. 여기가 어디냐면 후쿠오카에서 가장 오래된 카페인데요. 1934년에 연 브라질레이로라고 카페 왔습니다. 아이스 아메리카노를 시켰습니다. 이렇게 나오거든요. 엄청 진하다 맛이. 원두가 진합니다. 전체적인 분위기를 한번 보여드리겠습니다. 규카치를 먹으러 왔습니다. 여기 모토무라 규카치. 이렇게 해먹는 거 맞죠? 맞아요. 예. 현지에 있는 모토무라 규카치. 서름이 자꾸 낼름낼름 하는 거야. 이거 빨리 구워졌으면 너무 미친다 느낌. 이게 진짜 한국인들 없는 일본 라면. 나가마 먹고 여기 요지도 들어있다. 요지. 친절하게 요지도 들어있어요. 하나 둘. 이거 내 거. 삶은 달걀 들어간 라멘, 그다음에 매운 된장 소스를 한 라멘입니다. 일단은 국물만부터. 와, 진하다. 이따다키마스. 고추장 큰 맛. 매운 된장이래요. 그래서 약간 그 발효 맛이. 왜? 별로? 아니 맛있어. 순하면서. 맛있다. 여기 일본은 어디 가도 라면을 기본은 하는 것 같아. 우리나라 뭐 그냥 라면, 김밥 천국에서 라면 끓여는 것처럼. 고기도 너무 맛있는데? 여기 맛있는데? 네, 저희가 다음 행선지를 찾은 곳은 뒤로 보이시면 저 후쿠오카 타워입니다. 저기서 이제 꼭대기로 올라가셔서 이제 전망을 많이 보시고, 여기는 모모치 해변입니다. 인공 해변인데 여기 보시면 이 모래가 하와이에서 퍼온 모래래요. 여기 석양이 지금. 너무 이쁩니다. 예. 음악도 너무 좋고 잘 어울리고. 거기서 젊은이들은 파티하고 있어요. 바베큐 파티. 하와이 아저씨 같아. 저쪽으로 보이는 게 이제 이 모모치 해변의 예식장, 해변을 배경으로 한 예식장입니다. 저기서 결혼 많이 한다고 하더라고요. 진짜? 저희는 모모치 해변에 앉아서 지금 샌드위치와 포카리 스웨트를 마시고 있습니다. 하나 갖고 나눠 먹고 있어요.
근데 일본에 이렇게 계란 샌드위치가 왜 이렇게 맛있죠? 계란이 맛있는 거야? 소스가 맛있는 거야? 근데 이 소스는 우리나라로도 따라할 수 있을 텐데 일본 계란이 맛있나? 너무 맛있어요. 맨날 와 있으면 짓는 그 표정 있죠? 와, 이 바닷가 보면서 먹으니까 더 맛있는 것 같아. 이 바닷가가 이렇게. 너무 시원해요. 지금 한국은 엄청 덥대요. 오늘은 사실 여기는 안 더웠어요. 더웠는데 시원했어요. 그럴 수 있잖아요. 더운데 시원한 거. 뭔지 아시죠, 다들? 좋네요. 한국 사람이 근데 진짜 많아서 속초 온 것 같은 기분은 좀 있어요. 죄다 한국 사람이야. 아까 누가 그러더라고. 야, 일로 빨리 서봐라. 사투리 엄청 많이 들리고 정겨워요. 네, 저희는 오늘 마지막 날 하카타역의 불서는 맛집 키와미야 함바그 찾아왔습니다. 와, 저 앞에 보이시나요? 벌써부터 줄이 엄청나게 서 있습니다. 지금 11시 14분인데 와, 벌써 이렇게 줄이 서 있어요. 아, 좀 더 미리 올걸. 와, 몇 시에 여길래 벌써. 저희 2시간 기다려서 왔어요. 2시간 만에 먹는 저를 이렇게 구워 먹는 거예요. 오늘 여행의 마지막 만찬입니다. 여러분 소리 들리시죠? 이거 직접 구워 먹는 거거든요, 함박을. 와, 보이세요? 와, 왜 줄 서서 먹는지 비주얼이 변화요. 달걀 반숙을 꼭 추가하셔야 됩니다. 달걀 반숙에 이 함박 스테이크 육즙이 배갖고 딱 쪄오르면서 되게 맛있어요. 기다린 보람이 있구만. 여기는 참 고기 굽는 이 소리도 먹는데 한 몫을 하는 것 같아요. 이 고기랑 밥과 맥주의 조합이 너무 좋다. 너무 좋다.